สวัสดีครับพ่อแม่พี่น้องช่องอาทิตย์เกษตรทฤษฎีใหม่และเอฟซีสู่ผู้สู่คน มื้อนี้ก็สิมาเปิดราคากล้วยพิกัดบ้านหนองบัวน้อย ตำบลนาด่าน อำเภอสุวรรณคูหา จังหวัดหนองบัวลำภูครับพี่น้องครับ เจ้าของควายเพิ่นสิเปิดจักโตจักโคม เดี๋ยวเข้าไปสอบถามเจ้าของควายกันได้เลยครับ แนะนำตัวแนะนำชื่อนะครับ จ้า แม่แพ็กจ้า อยู่บ้าน บ้านหนองบัวน้อย ตำบลนาด่าน อำเภอสุวรรณคูหา จังหวัดหนองบัวจ้า เอามาเปิดจักโตครับมื้อนี้ สามตัวจ้า สามตัวเนาะ บอกเบอร์โทรพี่น้องเฮาหน่อยครับ 098 098 231 231 7379 7379 ครับพี่น้องครับ แม่นี่ตั้งชื่อเพิ่นไปครับ แม่ทองดำจ้า แม่ทองดำเนาะ แม่ทองดำนี่เพิ่นเป็นสายพันธุ์ใดครับ สายเพชรอุดรจ้า สายเพชรอุดรเนาะ เป็นเจ้าเนื้อครับพี่น้อง ลำโตใหญ่หนาครับแม่นี่ โอ้ อ่างครับ ใหญ่ครับ ลำโตดีครับ ความสูงเท่าใดครับแม่นี่ 133 จ้า 133 เนาะ ประกันขาบ่ทกบ่ถอน หางบ่ดอกเนาะ จ้า ครับ ประกันครับพี่น้องครับ สถานะในท้องเพิ่นมีแล้วบ่ครับ ก็มีแล้วจ้า มีแล้วเนาะ กับพ่อพันธุ์ใดไว้ครับ พ่อคุมฝูงใหญ่ค่ะ ตัวใหญ่จ้า พ่อคุมฝูงตัวใหญ่เนาะ ได้จักเดือนจักอาทิตย์แล้วครับนี่ ได้จักเดือน 3 อาทิตย์นี่แหละจ้า 3 อาทิตย์เนาะ จ้า คิดว่าจะติดแล้วเนาะ ติดแล้วจ้า นมไข่แล้วจ้า นมไข่แล้วเนาะครับพี่น้อง ท้องที่ใดครับนี่ ท้องที่สามจ้า ท้องที่สามครับพี่น้อง ก็มาเบิ่งมาชมเอานำแม่แพ็กครับ เพิ่นมาเบิ่งมาชมเอานำแม่แพ็กครับพี่น้อง แม่สวยๆงามๆเลย สายเพชรอุดรครับ ลำโตใหญ่หนาครับ อ้วนใหญ่จ้า กินหญ้าเก่ง ครับ กินหญ้าดีเนาะครับ ฮู้เนาะครับ เปิดราคาเท่าไหร่ครับแม่นี่ 59 จ้า 59 ครับพี่น้อง มาเบิ่งมาชมเอาราคาเกษตรกรเนาะ ราคา 59,000 บาทครับพี่น้อง ก็ต่อรองได้เนาะ จ้า ต่อรองได้ ต่อรองได้ครับพี่น้อง ก็มาเบิ่งอัตลักษณ์เพิ่นครับ เบิ่งด้านหน้าครับพี่น้อง โอ้ ด้านหน้าสวยครับ มีอ่องคอสองอ่องครับ บักพร้าวใหญ่ แข้งขาดี เล็บน้อยกอดดี เล็บสวยครับแม่นี่ อัตลักษณ์ดีครับ ปากใหญ่ ตาสวย ตานกเป็ดครับ เขาอุ้มบาดครับ หัวโหนกหัวโนนดีครับ เอาหมุนจักบาดนะครับ โอ้ ใหญ่หนาครับ ครับ อ่างครับแม่นี่ โอ้ หน้าหลังใหญ่ครับ หลังหนาครับพี่น้อง สันปะบู คอปะเข็ง หูไปตองซาดครับพี่น้องครับ ขาก็ใหญ่ครับพี่น้องครับ เบิ่งเอาครับพี่น้อง เห็นแล้วก็จับจ้องมองหาเอาครับ เอาไปเป็นแม่พันธุ์แม่บอกเฮาครับพี่น้อง โอ้ ครับ สวยๆเลยน้อง เอาหมุนจักบาดนะครับ หมุนให้พี่น้องเฮาได้เบิ่งท้ายครับ หมุนช้าๆครับ เบิ่งลำโตครับพี่น้อง โอ้ ครับ เห็นแล้วก็มาเบิ่งนำแม่แพ็กครับ อยู่บ้านหนองบัวน้อย ใหญ่ๆหนาๆเลยครับ เบิ่งท้ายครับพี่น้อง หางก็เป็นพั่วสวยๆเลย เพิ่นอยากแพงท้ายจักหน้อยครับพี่น้องครับ ครับ มาเบิ่งบั้นท้ายเพิ่นครับพี่น้อง ท้ายใหญ่เหง้าหางสวยครับพี่น้อง นมสี่เต้านมสวยๆเลยครับพี่น้อง พั่วหางแข้งขาดีครับ ท้ายบักนาวตัดครับพี่น้อง เอาเห็นแล้วก็จับจ้องมองหาเอานำแม่แพ็กครับ ครับ ตัวต่อไปเลยครับ ครับ มาชมตัวที่สองครับพี่น้อง ตัวที่สองแม่นี่มีชื่อแล้วบ่ครับ ชื่อแม่ดอกคูณจ้า แม่ดอกคูณเนาะ แม่ดอกคูณนี่เพิ่นเป็นสายพันธุ์ใดครับ สายพัฒนาจ้า สายพัฒนามาแล้วเนาะ จ้า ครับพี่น้อง โอ้ งามครับ ลำตัวดี อ่างครับแม่นี่ สูงเท่าใดครับแม่นี่ สูง 134 จ้า สูง 134 เนาะ ปะขาบ่ทกบ่ถอน หางบ่ดอกเนาะ จ้า ครับ พี่น้องก็มาเบิ่งมาชมเอาครับ สถานะในท้องเพิ่นมีแล้วบ่ครับ มีแล้วจ้า มีกับพ่อพันธุ์ใดไว้ครับ เก้าเก้ายอดจ้า เก้าเก้ายอดเนาะ ผสมตัวจ้า ผสมโตเนาะครับพี่น้อง มีใบ มีอยู่จ้า มีใบ มีเอกสารเนาะ นี่บ่ได้เอามา มื้อนี้บ่ได้เอามาครับพี่น้อง ท้องได้จักเดือนแล้วครับนี่ 3 เดือนกว่าแล้วจ้า 3 เดือนกว่าครับ ประกันท้องจ้า ตรวจแล้วจ้า ประกันท้องเนาะ รับประกันท้องครับพี่น้อง แม่นี่ได้ 3 เดือนกว่าครับ เห็นแล้วก็มาเบิ่งนำแม่แพ็กครับ โอ้ งามๆเลยแม่นี่ ลำโตดี หลังตรง เปิดราคาเท่าใดครับแม่นี่ 67 จ้า 67 ครับพี่น้อง 67,000 บาทเนาะ ก็ต่อรองได้ครับพี่น้อง จ้า ก็สนใจก็ติดต่อเข้ามาหาแม่แพ็กครับ อยากมาเบิ่งมาชมตัวจริงก็อยู่บ้านหนองบัวน้อยครับ บอกเบอร์โทรพี่น้องเฮาหน่อยครับ 098 098 231 231 7379 7379 ครับพี่น้อง มาเบิ่งอัตลักษณ์ครับพี่น้อง เบิ่งอัตลักษณ์ เบิ่งด้านหน้าครับ เอาจับด้านหน้ามาเลยครับ เบิ่งด้านหน้าครับ โอ้ ตาแต้มชัดเจนครับแม่นี่ครับ มีอ่องคอครับ อ่องคอสองอ่อง เออ บักพร้าวใหญ่ครับ ครับ เบิ่งลำโตหลังตรง อ่างครับ ท้ายดีครับ นมสี่เต้า เหง้าหางใหญ่ครับพี่น้อง แข้งขาดีสำหรับแม่นี่ เบิ่งเขาครับพี่น้อง เบิ่งครับ สวย มีขวัญหาบเงินหาบทองครับ อัตลักษณ์ดีครับ แข้งขา เล็บน้อยกอดดี มีกำไรหน้าหลังครับพี่น้องครับ เอาเห็นแล้วก็มาเบิ่งมาชมเอาครับพี่น้อง สำหรับแม่สาวท้องที่ใดครับนี่ ท้องแรกจ้ะ แม่สาวท้องแรกเนาะครับ ครับ แม่สาวท้องแรกครับพี่น้อง โอ้ หน้าสวยครับ มีขวัญสองทาง เขาเปิดดีครับ คอใหญ่ ขาใหญ่ครับพี่น้องครับ แข้งขาดี อ่างครับแม่นี่ โอ้ ครับ ครับพี่น้องครับ แม่สาวท้องแรกผสมกับ 99 ยอดครับพี่น้อง เอาเห็นแล้วครับ จับจ้องมองหาเอาครับ นำแม่แพ็คเอาไปเลี้ยงเป็นแม่พันธุ์แม่บอกครับ ครับ ตัวต่อไปเลยครับ ครับ มาชมตัวที่สามครับพี่น้อง ตัวที่สามแม่นี่ตั้งชื่อแล้วบ่ครับ แม่ทองคำจ้า แม่ทองคำเนาะ แม่ทองคำนี่เพิ่นเป็นสายพันธุ์ใดครับแม่นี่ ลูกกรมจ้า ลูกกรมปศุสัตว์ครับพี่น้อง ครับ ความสูงเท่าไหร่ครับ 123 จ้า 123 ครับพี่น้อง โอ้ ลำตัวดีงามครับ อ่างครับแม่นี่ สวยครับ อัตลักษณ์ดีครับ สวย แข้งขาดีครับ ความสูงเท่าไหร่ครับแม่นี่ 123 123 เนาะ อายุได้จักปีแล้วครับนี่ 12 เดือนจ้า 12 เดือนครับพี่น้อง โอ้ แข้งขาดีครับ สวยเลย อัตลักษณ์ดี สวยๆเลยแม่สาวน้อยครับ เห็นแล้วก็เอาไปเป็นแม่พันธุ์แม่บอก เปิดราคาเท่าไหร่ครับแม่นี่ 37 จ้า 37 ครับพี่น้อง 37,000 บาท ราคาเกษตรกรครับ จัดมาให้พี่น้องเฮาไปเลี้ยงเป็นแม่พันธุ์แม่บอกกันได้ครับพี่น้องครับ เบิ่งอ่างครับ ลำตัวดีครับ โอ้ อ่างครับ แข้งขาครับ เล็บน้อยกอดดี บ่มีตำหนิเนาะ จ้า บ่มีจ้า บ่มีตำหนิครับพี่น้องครับ เบิ่ง มีกำไรหน้าหลังครับ เบิ่งลำโตครับ โอ้ มีขวัญหาบเงินหาบทอง แม่นี่สวยครับ หลังตรงครับ โอ้ อ่างครับแม่นี่ครับ พี่น้องเห็นแล้วก็มาเบิ่งชม ฮู้เนาะ ครับ เบิ่งท้ายครับ ท้ายดี เหง้าหางใหญ่ หางเป็นพั่วเลย นมสี่เต้าน้อยๆงามๆเลย แข้งขาดีครับแม่นี่ เอาไปเลี้ยงเป็นแม่พันธุ์แม่บอกครับ ครับ เบิ่งด้านหน้าครับ เพิ่นจะเกียกตัวมาแหน่จักหน่อยเฮา จับเข้าขึ้นเลยครับ เบิ่งเขา สวยครับ หัวโหนกครับพี่น้อง หัวโหนกหัวโนน หน้าใหญ่ครับ ปากใหญ่ครับพี่น้อง มีขวัญสองทาง มีตาแต้มชัดเจนครับ อ่องคอนิดๆครับพี่น้อง ใส่ถุงเท้า เล็บน้อยกอดดีครับ สวยๆเลยแม่นี่ เอาหมุนจักบาดนะครับ หมุน เอาหมุนให้พี่น้องเฮาได้เบิ่งได้ชมครับ ท่าย่างท่าเดินครับพี่น้องครับ เห็นแล้วก็มาเบิ่งมาชมเอา อยากมาเบิ่งตัวจริงนำแม่แพ็กอยู่บ้านหนองบ่อน้อยครับ พี่น้องก็มาเบิ่งมาชมเอาครับ เห็นแล้วก็ติดต่อเข้ามาครับ บอกเบอร์โทรพี่น้องเฮาหน่อยครับ 098 098 231 7379 จ้า 7379 ครับพี่น้อง โอ้ งามๆเลยแม่สาวน้อยครับ เบิ่งลำตัวดีครับ เห็นแล้วก็จับจ้องมองหาเอาครับ ต่อรองได้เนาะ ต่อรองได้จ้า ต่อรองได้ครับพี่น้อง เอาครับพี่น้อง มาเบิ่งมาชมเอาครับ มื้อนี้เปิดสามตัว แม่ม่านสองตัวครับ แม่สาวน้อยหนึ่งตัวครับพี่น้อง ครับ มาเบิ่งมาชมเอา สำหรับมื้อนี้เปิดในราคาเกษตรกรครับ สุดท้ายนี่ก็ฝากกดติดตาม กดไลค์ กดแชร์ ช่องอาทิตย์เกษตรทฤษฎีใหม่แหน่เด้อครับ สุดท้ายนี่กล่าวคำว่าสวัสดีครับ